నాకు ఇచ్చిన మాటను నిలబెట్టుకోవాలని కడుపులోనే నిన్ను చంపుకున్నాను. ఒక మంచి భర్తకి మంచి భార్య నవ్వాలని కోరుకున్నానే గాని ఒక మంచి తల్లిని కాలేకపోయాను. చాలా పొరపాటు చేశావు. అమ్మ అనే పిలుపు ఆడదానికి గొప్ప వరం అంటారు. అలాంటి అదృష్టాన్ని నీ చేతులతో నువ్వే చంపుకుంటావా? మీ అన్నయ్యని బాధ పెట్టే ఏ వరం కూడా నాకు అక్కర్లేదు సత్య. మీ అన్నయ్య దృష్టిలో భార్య అంటే ఓ స్నేహితురాలు, ఓ దేవత. ఊరందరికి మాట ఇచ్చే మనిషి అయినా ఆయనకి నేను మాట ఇచ్చాను. ఆ మాట కోసం కడుపులోని బిడ్డలే కాదు, నా ప్రాణాలైనా ఇస్తాను, నా ప్రాణాలైనా ఇస్తాను. మాతృత్వంతోనే ఏ ఆడదాని జీవితానికైనా పరిపూర్ణత వస్తుంది. అమ్మ అని పిలిపించుకోవడానికి తప్పించిపోతుంది. నీకోసం తన మాతృత్వాన్ని చంపుకుంది.